형제 자매는 동기이생이니라. 형제와 자매는 한기운으로 태어났음이니라. 본생일기하고 소수일혈이니라. 본래 한기운으로 생겨나고 본디 한피를 받았음이니라. 비지어목이면 일근이지요. 이것을 나무에 견주어보면 비교하면 한뿌리의 가지가 다름이고 비지어수하면 동원이륜이라. 이것을 물에 비유를 하면 같은 근원의 흐름이 다름이니라. 형유과실이면 화기이간이니라. 형에게 허물이 있으면 화한기운으로서 간할지니라. 제유과오면 이성이훈이니라. 아우에게 허물이 있으면 화한 부드러운 목소리로서 가르칠지니라. 부의모자하고 형우제공하라. 아비는 의의롭고 어미는 사랑스러우며 다해롭고 형은 우애하고 아우는 공손할지니라. 애친경형은 양지양릉이니라. 어버이를 사랑하고 형을 공경하면 하고 나면서 알 수 있고 태어나면서 능이 할 수 있는 것이니라. 일립지곡이라도 필분이식이니라. 한알의 곡식이라도 반드시 나누어서 먹을지니라. 일루지이라도 필분이니라. 한 누덩이 옷이라도 반드시 나누어 입을지니라. 형무으식이면 형필여지니라. 아우가 음식이 없으면 형이 반드시 이것을 줄지니라. 형무으복이면 재필헌지니라. 형에게 의복이 없으면 아우가 반드시 이것을 드릴지니라. 형무으복이면 재필험. 형는 우애. messing. 다음 영상에서 만나요.